ยอมใจพี่น้อง ยอมใจตัวเอง ยอมใจแพ้เสียงในหัวตัวเองบ่ไหว เลิกงานมาแล้ว กลับไปแวะซูเปอร์มาร์เก็ต ความว่าอยากกินมึงไหม ทั้งที่ว่าเพิ่งกินไปแมบๆ ซีฟู้ดก็ได้พี่น้อง แพ็คนี้ซื้อมา มันบ่มีเด้อ มันบ่มีแบบสด ข้อยก็ซื้อแบบอันเขาเจ้าอันแพ็คขายแบบนี้มาพี่น้อง ได้ประมาณจักโต เก้าโต เก้าโต 380 บาท โลนึงประมาณ 1,000 กว่าบาทนี่ล่ะ เพราะว่าอันโตน้อยๆ แบบนี้แล้วไปหาซื้อนี่ค่อนข้างจะยาก แล้วก็ซื้อกุ้งมานำ คันผัวข้อยเห็นนี่ก็บ่ได้ฮ้ายใด กุ้งนี่ก็ซื้อมาแต่ 5 ยูโรกว่านี่แหละ คันผัวข้อยเห็นนี่บ่ได้ฮ้ายใด มีแต่แบบว่าอันกุ้งนี่โลนึง 11 ยูโร คันผัวเห็นนี่ผัวก็สิว่า ตาย จะแม่นเจ้ามักเนาะ กินได้กินดี เจ้าบ่เบื่อบ่ ประมาณนั้น เว้าแค่นั้นได้ผัวข้อยนี่ก็ แต่ว่ามันก็อยากอีหลีพี่น้อง กินไปแมบๆ อยากอีกแล้ว แล้วก็ซื้อไส้กรอกมานำ ฮอทดอกพี่น้อง แล้วก็อันนี้ก็คืออยากย้อนหยัง คืออยากกินหมากกระถิน เม็ดกระถินอะนะพี่น้อง มันบ่มี ข้อยก็เลยสิซื้อมาโหยหน้าใส่ตำข้าวปุ้น น้ำก็ฟดแล้ว น้ำก็ฟดแล้ว ยอมแพ้เสียงในหัวตัวเองบ่ไหว ก็เลยจำเป็นต้องได้กินพี่น้อง อยากหยังก็ซื้อมากินเด้อ ผัวฮ้ายก็มีแต่สิฮ้ายผัวคืนแค่นั้นล่ะ บ่ได้เก่งเด้อ ย้านเขาเว้าหลาย ก็เลยขึ้นเสียงก่อนว่าซั่นซะ เดี๋ยวตำออกมาหน้าตาเป็นจั่งใดแล้วจิมาถ่ายให้เบิ่งพี่น้อง น้ำฟดแล้ว สิเอาข้าวปุ้นมาลวกก่อน ข้าวปุ้นนี้พี่น้อง อันนี้ข้อยบีบบักนาวใส่ เพื่อไว้บ่ให้มันเหม็น แก้คาว แก้เหม็นกลิ่นปงกลิ่นปลา ปลาโนมวย โนมวยเลย ข้อยแช่ข้าวปุ้นไว้ ตั้งแต่ตอนข้อยสิออกไปเฮ็ดงานพี่น้อง ข้อยแช่ข้าวปุ้นไว้เพื่อหยัง เวลามันต้มมันน่ะ มันจะได้สุกไวว่าซั่นซะ แล้วก็อีกอย่างมันจะได้แบบว่าอัน มันจะลวกอ่อนไวพี่น้อง เพราะว่ามาแต่เฮ็ดงานจั่งซี้นะก็หิวเนาะ ก็เลยแบบว่าลวกอันแช่น้ำไว้ว่าซั่นซะ เดี๋ยวตำแล้วหน้าตาเป็นจั่งใดจะมาถ่ายให้เบิ่งอีกรอบเด้อพี่น้อง แซ่บแน่นอน มาเด้อพี่น้อง แล้วๆ บัดนี้นะ ตำข้าวปุ้น ก็บ่ได้ตำหลายเด้อมื้อนี้เด้อ แต่ว่าเผ็ดชิบหายเลย เผ็ดแท้เผ็ดว่า เป็นจั่งใด แพ้เสียงในหัวตัวเองนะ สิเป็นแบบนี้ล่ะ ผักนี่ก็ล้างเรียบร้อยพี่น้อง ผักกาดแก้วบ่ แต่ว่าข้อยฮ้องนี่ฮ้องผักสลัดได้นี่ได้ แล้วก็ลวกกุ้ง บ่ลวก ต้มเอาพี่น้อง ข้อยบ่มักกินดิบ ส่วนหลายข้อยกินอย่างนี้ข้อยกินสุกได้ ต้มกุ้ง แล้วก็ต้มปลาหมึก ปลาหมึกขาว มันค่อนข้างจะเป็นเนื้อสีแดงๆ เพราะว่าหยัง ต้มใส่อันกับกุ้งนะ ต้มใส่นำกันกับกุ้งเลย ไส้กรอกหรือว่าฮอทดอกนี่ก็ต้มเป็นถุงได้ ต้มไปต้มมายังเหลือส่ำนี้ล่ะ หยิบไปหยิบมาว่าซั่นซะ หยิบกินตลอด โอ้ย หอมพี่น้องเอ้ย น้ำลายข้อยแตก มาเด้อ มากินนำกันเด้อ เผ็ดขนาดเลย กินส่ำนี้ก็แซ่บแล้วนะนี่ได้ ถ้ามื้อใดแพ้เสียงในหัวตัวเองนี่ กินบ่ยั้งเลยพี่น้อง มาเด้อ มาเด้อ กินนำกันเด้อ แล้วก็จะเอานี่โหยนำเด้ โหยเด้อ คิดอยากกินหมากกระถิน ก็เลยซื้อมา คิดให้นึกว่ามันเป็นหมากกระถินซะเนาะพี่น้อง มาเด้อ มากินนำกันเด้อ แซ่บขนาดเลย